경남 산청에서 발생한 대형 산불이 닷새째 이어지고 있습니다. 불은 하동까지 번졌고 어디까지 더 번질지 예측도 더 어려운 상황입니다. 밤사이에도 강한 바람 때문에 진화에 어려움을 겪었는데요. 경남 산청 산불 현장에 나가 있는 취재 기자 연결합니다. 정현민 기자, 많이 위험하진 않은가요? 네, 저는 경남 산청군 시천면 삼당마을 앞에 나와 있습니다. 제 뒤로 보시는 것처럼 불은 여전히 꺼지지 않고 산 능성을 타고 확산하고 있는데요. 날이 밝아오면서 조금 전 6시 30분부터 산불 진화 작업이 본격 시작됐습니다. 산림당국은 밤새 전문 예방 진화대 등 진화대원 1,500여 명을 투입해 야간 진화에 나섰습니다. 불이 마을로 확산되지 않게 방어선을 구축하고 지상 진화에 집중한 건데요. 닷새째 계속되는 작업으로 진화대원들의 피로도도 높아 보였습니다. 경찰과 소방, 지자체 공무원들도 주민 안전을 위해 마을 인근과 주요 시설에 배치됐습니다. 어제 주부를 잡으려던 산림당국은 건조특보 속 강한 바람 때문에 진화에 어려움을 겪었습니다. 산 정상 쪽으로 순간 최대 풍속, 초속 16m의 돌풍이 불었는데요. 이 과정에서 불티가 바람을 타고 곳곳으로 날리면서 하동까지 불이 번졌습니다. 일부 현장에선 안전 문제로 진화 작업이 한때 중단되기도 했습니다. 특히 산 정상 부근은 경사도가 30도에 가까워 진화 대원들이 접근하기도 어려운 상황이라 당국은 오늘 헬기를 이용한 공중 진화에 집중할 계획입니다. 현재 산불 영향 구역은 1,553헥타르, 산불 구간은 53km에 달하고 있습니다. 당국이 진화해야 할 불의 길이는 산청이 3km, 하동이 5km입니다. 현재까지 주택과 공장을 비롯해 60곳이 불에 타면서 산청과 하동 주민 1,100여 명이 단성중학교 등 대피소 17곳에 머물고 있고 산청 신천초등학교와 덕산 초중고등학교까지 4개 학교는 어제에 이어 오늘도 휴교합니다. 지금까지 경남 산청구 산불 현장에서 MBC 뉴스 정영민입니다.